އަދި ކޯރާ ކޯރާ. އަރިމަތިން އެނބުރިލާ ފޮނުވާލި ބޯޅަ ގޯލް ހުރަސްވެގެން މިދިޔައީ. އަދި ފާހަގަ ކުރިއަށް ފޮނުވާލި ބޯޅަ، ރީތި ބޯޅައެއް މިފަހަރު. ސާދު އެއްފަހަރުން ކުރިއަށް ޖައްސާލި ނަމަވެސް، އަލާ މެދުތެރެއަށް ވަދެފަ ދެ ކުޅުންތެރިން ކައިރި މަސައްކަތް ކުރި ހުސާމް ފޮނުވާލަ މަސައްކަތް ކުރި. ކައުންޓާ ކުރިއަށް އެރޭތޯ މަސައްކަތް ކުރަނީ. ފާއްޓޭ ކުރިމަތީގަ އަރިމަތި ޖެހިލާ އޭރިއާ ތެރެއަށް ފޮނުވާލި، އަދި ފާ ޕޯސްޓަށް ފޮނުވާލި ބޯޅަ މުޑާ. ސައްޓު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދެ އުލާން ބޯޅަޔާއެކު ކައިރި ކުޅުންތެރި ކައިރިން ބީޓުކޮށްލާ އުލާން އަރިމަތިން ތިން ކުޅުންތެރިޔަކު އޭނަ ކައިރީގަ އެބަހުރި. ފާއްޓޭ ރީތި ބޯޅަ އެއްފަހަރުން ފޮނުވާލި ނަމަވެސް ގޯލް އަމާޒުނުވެ ބޭރަށް. ހުސްކޮށް ނަމަވެސް ޖައްސާލި ޓަޗު ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ ކީ. މަތިން ކުރިއަށް ޖެހިލާ ސައްޓު ކައިރިން ސައްޓު ބޯޅަ ބްލޮކް ކޮށްފަ ކުރިއަށް މިއަރަނީ ސައްޓު. މެދުތެރެއިން ކުރިއަށް ޖެހިލާ އަދި ސައްޓު އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރި. ސައްޓު އަރިމައްޗަށް އުލާނަށް، އުލާން ކޮންޓްރޯލް ކޮށްލާ އަޖުފާން ކައިރިން އޭރިއާ ތެރޭގަ ހުރި އުނައިސް ބޭރަށް މިކުޅުނީ. އެއްފަހަރުން ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން ހޯކްސް ޓީމުން ލީޑު ނަގާފަނީ. އުލާންގެ ރީތި ޕާހެއް. އަދި އުނައިސް ސެލެބްރޭޓް. ސައްޓު އަރިމައްޗަށް އުލާނަށް، އުލާން ކޮންޓްރޯލް ކޮށްލާ އަޖުފާން ކައިރިން އޭރިއާ ތެރޭގަ ހުރި އުނައިސް ބޭރަށް މިކުޅުނީ. އެއްފަހަރުން ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން ހޯކްސް ޓީމުން ލީޑު ނަގާފަނީ. އުލާންގެ ރީތި ޕާހެއް. އަދި އުނައިސް ސެލެބްރޭޓް. ސައްޓު އޭރިއާ ތެރެއިން ފޮނުވާލި ބޯޅަ މުޑާ ބްލޮކް ކުރި އުނައިސް. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ސައްޓު ކައިރިން ބީޓު ކޮށްލާ ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ކީޕަރ ޒިމާމް ކުރިއަށް ނުކުމެ ބޯޅަ ދިފާއު ކުރި. އަދު އޭނަ އަތުން ބޯޅަ ގެއްލިގެން މިދިޔައިމާއެކު އަޖުފާނަށް ފައުލް ކޮށްފަ ވަނީ. ކައުންޓާ އިންތިޝާލް އެއްފަހަރުން ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލް ހުރަސްވެގެން މިދިޔައީ މިފަހަރު. ސައްޓު މެދުތެރެއިން ކުރިއަށް ޖެހިލާ ރީތި ބޯޅައެއް ފާއްޓެއަށް ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާ ސައްޓުއަށް. ސައްޓު ވެއްޓިގަނެ ފޮނުވާލެވޭތޯ ވެސް މަސައްކަތް ކުރި ނަމަވެސް. ސާދު ކޮންޓްރޯލް ކޮށްލާ ހުސްކޮށް ހުރަސްކޮށްދިން ބޯޅަ ފާއްޓެ ނަމަވެސް އެތަނުން ސާދު ބޯޅަ ހޯދި. މެދުތެރެއިން ކުރިއަށް މެނި ފޮނުވާލި ހަމަލާ ސީދާ ގޯލް އަމާޒުކޮށް ކީޕަރ ޒިމާމް ބޯޅަ ދިފާއު ކުރި. އަޖުފާންގެ ބާރު ހަމަލާއެއް މިފަހަރު ދަނޑި ކައިރިން ބޭރަށް. ހާފްގެ މެދަށް އަރިމަތިން ހުރަސްކޮށްދިން ބޯޅަ ބްލޮކް ވެގެން ސައްޓުއަށް ފޮނުވާލި ހަމަލާ އޭޓި އެކަނި މާއެކަނި ކުރިއަށް މިއަރަނީ ފޮނުވާލި ހަމަލާ ކީޕަރ ނާސިހުގެ ރަނގަޅު މަސައްކަތް ކުރި ބޯޅަ ސައްޓު ހޯދި. ސައްޓު ބޯޅަ އެފައިން މެދުތެރެއިން ކުރިއަށް ޖެހިލާ އަރިމައްޗަށް ޖައްސާލި ބޯޅަ ޝުހާދަށް ނުލިބި ބޭރަށް މިދިޔައީ. އެތަނުން މުޑާ ކައިރިން ސައްޓު ކުރިއަށް ޖައްސާ. ކައިރި ކުޅުންތެރި ކައިރިން ބީޓު ކޮށްލި ދެވަނަ ފަހަރަށް ޖައްސާލި ބޯޅަ މިފަހަރު ސައްޓު ބޯޅަ ކުރިއަށް ފޮނުވާލަ އުޅުމުގެ ތެރޭގަ މުޑާ. ހުސާމް އަރިމަތިން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. އުލާދު އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ދެ ކުޅުންތެރިން ކައިރި މެދުތެރެއަށް ވަންނަ މަސައްކަތް ކުރި. ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލް އަމާޒު ނުވެ ހުރަސް ދަނޑިމަތިން. ފާއްޓޭ މެދުތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ސައްޓު އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ އަނެއްކާ ކޯނަރެއް. ފާއްޓެ ކައިރިން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. ފާއްޓެ ސްކްރީން ކޮށްލި ތަނުން އިމްތިޝާލް ފައުލް ކުރި. ކުރިއަށް މިއަރަނީ. ބޯޅަ އެފައި މެދުތެރެއަށް ވަނުމާއެކު މިފަހަރު ސައްޓު ފައުލް ކުރި. ހުސާމް ޖެހުން ކުރިއަށް ފޮނުވާލާނެ. ހުސާމް ތިރިތިރި ފޮނުވާލި ބޯޅަ ކީޕަރާ ދިމާލަށް ރިބައުންސްކަ މުޑާ ފޮނުވާލި ހަމަލާ. ފާއްޓެ. ތެރެ ޖައްސާލި ބޯޅަ އަދި ނަސީމް ދެވަނަ ފަހަރަށް ފާއްޓެ. ސާދު ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުކޮށްލައިގެން ހޯކްސުން ލީޑު ފުޅާކޮށްފަ މިވަނީ ފާއްޓޭގެ ރީތި އެސިސްޓެއް. އޭރިއާ ތެރޭގަ ހުސްކޮށް ހުރި ސާދު ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލީ. ޖައްސާލި ބޯޅަ އަދި ނަސީމް ދެވަނަ ފަހަރަށް ފާއްޓެ. ސާދު ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުކޮށްލައިގެން ހޯކްސުން ލީޑު ފުޅާކޮށްފަ މިވަނީ ފާއްޓޭގެ ރީތި އެސިސްޓެއް. އޭރިއާ ތެރޭގަ ހުސްކޮށް ހުރި ސާދު ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލީ. ރަނގަޅު ކައުންޓާގަ ހޯކްސްގެ ކުޅުންތެރިން ސާދު އުލާނަށް އެއްފަހަރުން ސާދުއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން ހޯކްސުން އެ ޓީމްގެ ތިންވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ކައުންޓާގަ ފާއްޓޭ ބޯޅަ އެފައިން ކުރިއަށް ޖެހިލާ ފޮނުވާލި ހަމަލާ ކީޕަރ ނާސިހު. ސާމް އަރިމަތިން ބާރު ހަމަލާއެއް އޭނަގެ ފަރާތުން ނަމަވެސް ގޯލް އަމާޒުނުވެ ދަނޑި ކައިރިން ބޭރަށް. އިމްތިޝާލް ހުރަސްކޮށްދިން ބޯޅަ ޓީމްގެ ކުޅުންތެރިންގެ ރަނގަޅު ކޮމްބިނޭޝަނެއް ކައުންޓާ ކުރިއަށް މިއަރަނީ. ފާއްޓޭ ބޯޅަ އެފައިން ކުރިއަށް ޖެހިލާ އުލާނަށް، އުލާން ފާ ޕޯސްޓަށް ފޮނުވާލި ބޯޅަ އުނޭސްގެ ބުރަކަށި ޖެހިފަ މިފަހަރު ބޭރަށް. އިމްތިޝާލްގެ ރީތި ބޯޅައެއް އޭރިއާ ތެރެއަށް މުޑާއަށް އެކަމް ލިބުނު ފުރުސަތުގަ ބޯޅަ ފޮނުވާ ނުލެވި މިދިޔައީ. ކުރިއަށް މިއަރަނީ ހުސްކޮށް ފޮނުވާލި ހަމަލާ އިމްތިޝާލްގެ މަސައްކަތް ރަނގަޅު. ކައުންޓާގަ އުނޭސް ރަނގަޅު. އުނައިސްއަށް ފައުލް ކޮށްފަ މިވަނީ އޭރިއާ ތެރެއިން، ބޯޅަ ނެތީސް ޕެނަލްޓީއެއް. ހަމްދާނަށް ރީނދޫ ކާޑެއް. އުނައިސްއަށް ފައުލް ކޮށްފަ މިވަނީ އޭރިއާ ތެރެއިން، ބޯޅަ ނެތީސް ޕެނަލްޓީއެއް. ހަމްދާނަށް ރީނދޫ ކާޑެއް. ނާސިހުއަކީ. ފާއްޓޭ ފޮނުވާލި ޕެނަލްޓީ ފަސޭހަކަމާއެކު ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލީ. 4-0. ނާސިހުއަކީ. ފާއްޓޭ ފޮނުވާލި ޕެނަލްޓީ ފަސޭހަކަމާއެކު ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލީ. 4-0. ހަމްދާން ބޯޅަ ފައިން މެދުތެރެއަށް ޖެހިލާ ފޮނުވާލި ނުރައްކާތެރި ހަމަލާއެއް ކީޕަ ޒިމާމް ބޯޅަ ދިފާއުކުރި. ކައުންޓަރ އެޓޭކް ކުރަމުން އުނައިސް އަރިމަތިން ކުރިއަށް އަރާ އުނައިސް، ކީޕަ ނާސިހު ކުރިއަށް ނުކުމެ ބޯޅަ ބްލޮކް ކުރި. ބޯޅަ ގެއްލިގެން މިދިޔަ ހަސާން ބޯޅަ ފައިން ކުރިއަށް ޖެހިލާ ތިރިތިރިން ސީދާ ގޯލާ އަމާޒުކޮށް ފޮނުވާލި ބޯޅަ އެކްޓަރ މަސައްކަތް ކުރަނީ މެދުތެރެއިން. ލޫތު އަރިމައްޗަށް ޖެހިލާ ފޮނުވާލި ބޯޅަ ދަނޑިއަށް އަމާޒުވެގެން މިދިޔައީ. ވަރަށް މުޑާޔަށް، މުޑާ އެތެރެ ޖައްސާ ބޯޅަ ކީޕަ ދިފާއުކުރީ، ދިފާއުކުރުމާއެކު މުޑާ ބޯޅަ ފައިން އަރިމަތިން ކުރިއަށް ޖެހިލާ ފޮނުވާލި ހަމަލާ ނިޔަ ޕޯސްޓަށް، ކީޕަ ދިފާއު. ބޯޅަ ލޫތު ކައުންޓަރ އެޓޭކް ކުރަމުން ލޫތު އަލީ ނަސީމް ކައިރިން އަރިމައްޗަށް ޖެހިލާ ކުރިއަށް ޖެހިލާ ފޮނުވާލި ބޯޅަ ދެންމެ ލޫތު ބޯޅަ ފޮނުވާލި އުޅުމުގެ މެދުތެރެއަށް މި ވަންނަނީ، ފޮނުވާލި ބޯޅަ ކީޕަ ޒިމާމްގެ މޮޅު ސޭވްއެއް. ކޮށްލާ މިފަހަރު ކީޕަ ކައިރިން ހޫދަށް، ހޫދު ލައްވާ ގޯލް ސްކޯ ކުރަން އުލާން އުޅުނީ ދެންމެ. ހުސާމް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ކުރިއަށް ފޮނުވާލި ބޯޅަ، އުނޭސް ޖައްސާލި ބޯޅަ، ހޫދު އަނެއްކޮޅުން އަރިމައްޗަށް ޖައްސާ ޝިބާން އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލާ އަމާޒު ނުވެ ބޭރަށް. ރަނގަޅު ހަމަލާ އިމްތިޝާގެ ފަރާތުން ކީޕަ ބޯޅަ، ރީތި ބޯޅައެއް މެދަށް ސާދު މެދުތެރެއިން ކުރިއަށް ޖެހިލާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައި ސާދު މި މެޗުގަ ހެޓްރިކް ހަދާފަ މިވަނީ. 5-0 ހޯކްސް ކުރީގަ. ރީތި ބޯޅައެއް މެދަށް ސާދު މެދުތެރެއިން ކުރިއަށް ޖެހިލާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައި ސާދު މި މެޗުގަ ހެޓްރިކް ހަދާފަ މިވަނީ. 5-0 ހޯކްސް ކުރީގަ. އަޖުފާން އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަނޑި ކައިރިން ބޭރަށް. ހަސާން. ހަސާން އޭނަ ކައިރި މަސައްކަތް ކުރި ޔަޒީދް ފައުލް ކޮށްފަ މިވަނީ ރަނގަޅު ހިސާބަކުން ޖެހުމެއް. ފާއްޓޭ ބޯޅަ ފައިން މެދުތެރެއިން ކުރިއަށް ޖެހިލާ އަދިވެސް ފާއްޓޭ ފޮނުވާލި ހަމަލާ ދަނޑި ކައިރިން ބޭރަށް. ޒީދްގެ ރީތި ބޯޅައެއް ހަސަން، ހަސަން އެއްފަހަރުން ކުރިއަށް ޖައްސާލި ބޯޅަ ދަނޑި ކައިރިން ބޭރަށް. ރަނގަޅު ފުރުސަތެއް ހަސަންއަށް ދެންމެ ލިބި. ދޫކޮށްލި ކީޕަ ނާސިހު ބޯޅަ ހޯދާ ކުރިއަށް މިއަރަނީ. ޓީމްގެ އަރިމައްޗަށް ހަމްދާން ހުސްކޮށް. ކީޕަ ސާއިފް ބޯޅަ ދިފާއުކުރީ. ދެވަނަ ފަހަރަށް ހަސާން. އަނެއްކާވެސް ހަމްދާން ރީތި ބޯޅައެއް މިފަހަރު ރިޓާން ބޯޅަ އަޖުފާން، އަޖުފާން ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން 84 އެފްސީ މި މެޗުގަ ލަނޑެއް. ދޫކޮށްލި ކީޕަ ނާސިހު ބޯޅަ ހޯދާ ކުރިއަށް މިއަރަނީ. ޓީމްގެ އަރިމައްޗަށް ހަމްދާން ހުސްކޮށް. ކީޕަ ސާއިފް ބޯޅަ ދިފާއުކުރީ. ދެވަނަ ފަހަރަށް ހަސާން. އަނެއްކާވެސް ހަމްދާން ރީތި ބޯޅައެއް މިފަހަރު ރިޓާން ބޯޅަ އަޖުފާން، އަޖުފާން ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން 84 އެފްސީ މި މެޗުގަ ލަނޑެއް ކުރި. ކީޕަ ކުރިއަށް ހެދި ބޯޅަ ފާއްޓޭ ހަސާނަށް ލިބިގެން މިދިޔަ ހަސާން. ކީޕަ ކައިރި ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ދެވަނަ ފަހަރަށް އުލާން އަރިމަތިން ކުރިއަށް ޖެހިލާ ކީޕަ ކައިރިން ބީޓު ވެސް ކޮށްލާ ހިއްލާލި ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން ހޯކްސުން އެ ޓީމްގެ ހަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އުލާންގެ ރީތި ގޯލެއް. އުލާން އަރިމަތިން ކުރިއަށް ޖެހިލާ ކީޕަ ކައިރިން ބީޓު ވެސް ކޮށްލާ ހިއްލާލި ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން ހޯކްސުން އެ ޓީމްގެ ހަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އުލާންގެ ރީތި ގޯލެއް. އަނެއްކާވެސް މެދުތެރެއިން ފޮނުވާލި ހަމަލާ ދަނޑީގެ ޖީފަ ކުޅުމުގެ ތެރެއަށް. މުޑާ ފޮނުވާލި ހަމަލާ ކީޕަ ދިފާއުކުރީ. ދެވަނަ ފަހަރަށް ކީޕަ ނާސިހު ފާ ޕޯސްޓުގަ ހުރި ހުސާމް. މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެވިގެން. ކެޕްޓަން މުއާޒް ފުދޭވަރަކަށް ދުރުދުރުން ފޮނުވާލި ހަމަލާއެއް. މުއާޒް އޭނަ ކައިރިން ބޯޅަ ހޯދޭތޯ މައި މަސައްކަތް ކުރި. ޝިރުހާން ކުޅުންތެރިން ކައިރިން ބީޓު ކޮށްލުމަށްފަހު ފޮނުވާލަން މަސައްކަތް ކުރި. މިފަހަރު ކޯރާ ކުޅުންތެރިން ހޯދި. އަނާން އޭނަ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. އޭނަ ކައިރިން ޝިރުހާން ރިމާހުއަށް. އޭނަ ކައިރިން މިފަހަރު މައިޝާން ބޯޅަ މި ހޯދީ. މައިޝާން ބޯޅަ ހޯދުމާއެކު ރެފްރީ މި ތިރަކަށް ބާރު ހަމަލާއެއް ކީޕަރުގެ އަތު. ޝިރުހާން ނަގައިދިން ބޯޅަ މިފަހަރު ކޮރަ ކޮރާގެ ކީޕަރު ދިފާއު. މައިޝާން، މައިޝާން ކައިރިން ރިމާހު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރޭ. މައިޝާން އޭނަ ކައިރިން ބީޓުކޮށްލާ. އެއާއެކު ކުރި އަނާން ބޯޅަ ހޯދާފި، ހޯދާފަ ރައުލްއަށް ޖައްސާ، ރައުލް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތު ޖެހިފަ. ނެޓި ޕޯސްޓަށް ނިކުތް ބޯޅަ ގޯލުގެ ތެރެއަށް ފޮނުވާލައިގެން ކޮރަ ކޮރާ އެ މެޗުގަ ލީޑު މި ނެގީ. ކުރި އަނާން ބޯޅަ ހޯދާފި، ހޯދާފަ ރައުލްއަށް ޖައްސާ، ރައުލް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތު ޖެހިފަ. ނެޓި ޕޯސްޓަށް ނިކުތް ބޯޅަ ގޯލުގެ ތެރެއަށް ފޮނުވާލައިގެން ކޮރަ ކޮރާ އެ މެޗުގަ ލީޑު މި ނެގީ. ފަހަތުން މުއާޒް އޭނަ ކުޅުންތެރި ކައިރިން ބީޓުކޮށްލުމަށް ފަހު ދެން ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ. ކުޅުންތެރި އޭނަ އަރިމަތިން އަޝްރަފަށް ޖައްސާލި ބޯޅަ އަޝްރަފް މިއޮތަނީ ކީޕަރު ބީޓުކޮށްލުމަށް ފަހު އޭނަ ފޮނުވާލީ ގޯލުގެ ތެރެއަށް. ވަރަށް ބަލާލާފަ މަޑުމަޑުން ގޯލުގެ ތެރެއަށް ފޮނުވާލައިގެން ކޮރަ ކޮރާގެ ދެވަނަ ލަނޑު އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 11 އަޝްރަފް މި ކާމިޔާބު ކުރީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ. އޭނަ އަރިމަތިން އަޝްރަފަށް ޖައްސާލި ބޯޅަ އަޝްރަފް މިއޮތަނީ ކީޕަރު ބީޓުކޮށްލުމަށް ފަހު އޭނަ ފޮނުވާލީ ގޯލުގެ ތެރެއަށް. ވަރަށް ބަލާލާފަ މަޑުމަޑުން ގޯލުގެ ތެރެއަށް ފޮނުވާލައިގެން ކޮރަ ކޮރާގެ ދެވަނަ ލަނޑު އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 11 އަޝްރަފް މި ކާމިޔާބު ކުރީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ. އޭނަ ކައިރިން ސްޓެލްކޯ ކުޅުންތެރިން ބޯޅަ ހޯދާފި. އަނެއްކާވެސް މައިޝާން މިފަހަރު ޓެކުލް ކޮށްލާ ބޯޅަ ބޭރުކޮށްލީ. ޒައިދާން ފޮނުވާލި ބޯޅަ ކީޕަރު މިފަހަރު މި ދިފާއު ކުރީ. ޒައިދާން އެތެރެއަށް ހުސްކޮށް މިއޮތީ. އެތެރެއަށް ޖައްސާލި ބޯޅަ މިފަހަރު. ކޮރަ ކޮރާގެ ޖެހުން މައިޝާން ފޮނުވާ. އަޝްރަފް ވިލްފް ކައިރިން ޓެކުލް ކޮށްފަ ބޯޅަ ހޯދީ މައިޝާން. އޭނަ މިސާލި މި ކުރީ އަނާނަށް. އަނާން މިފަހަރު ފޮނުވާލި ބޯޅަ. މުއާޒް ވަން ޓޫ ޖައްސާލުމަށް ފަހު އަނެއްކާވެސް މުއާޒް އޭނަ ފޮނުވާލި ބޯޅަ ގޯލުގެ އަރިމަތި ދަނޑި ކައިރިން ބޭރަށް. ޖާޒީ ނަމްބަރު 73 މިހާރު މި ކުޅެނީ ކޮށްފަ. ވިލްފް ފޮނުވާލި ބޯޅަ ކޮރަ ކޮރާގެ ކުޅުންތެރި ގައިގަ ޖެހި. މި ފަހަތުން ރިމާހު ފޮނުވާލި ބޯޅަ ކުޅުންތެރި ގައިގަ ޖެހިފަ. ޝިރުހާން އަރިމަތިން ބޯޅަ ހިފަން ކުރިއަށް ދިއުމަށް ފަހު ފޮނުވާލި ބޯޅަ ކޮރަ ކޮރާގެ ކީޕަރު ސާހިލް މި ނެގީ. ޖައްސާލި. ޝިރުހާން މެދުތެރެއިން ފޮނުވާލި ބޯޅަ ކީޕަރުގެ ފުދޭވަރަކަށް ރަނގަޅު ސޭވެއް ފެނިގެން. ރިމާހު ކުޅުންތެރި ކައިރިން ބީޓުކޮށްލުމަށް ހުސްކޮށްލާ އޭނަ ފޮނުވާލި ބޯޅަ ހުރަސްއެޅީ މައިޝާން. ދެން ފޮނުވާލި ރިމާހު އެ ބޯޅަ ވެސް ކުޅުންތެރި ގައިގަ ޖެހިފަ. ރިމާހު ފޮނުވާލި ފުދޭވަރަކަށް ބާރު ހަމަލާއެއް ތޯހިރު. ރިމާހު މެދުތެރެއިން ހުސްކޮށްލާ ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް މާ މަތިން މި ދިޔައީ. ޒައިދާން ނަގައިދިން ބޯޅަ ވިލްފް ފޮނުވާލަން މަސައްކަތް ކުރި. ކަސް ރިމާހު މުއާޒަށް. މުއާޒް ކުޅުންތެރި ކައިރިން ބީޓުކޮށްލުމާއެކު އަނާން މި ރިމާހު ފޮނުވާލި ބާރު ހަމަލާ ތޯހިރު ފައިގަ ޖެހިފަ ބޭރަށް ނިކުތީ. ދެން އެ ބޯޅަ ފޮނުވާލި. ޝުވައިދު ނަގައިދިން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ވެސް ކޮރަ ކޮރާގެ ކީޕަރު ދިފާ. ސްޓެލްކޯގެ މުއާޒް. އޭނަ ބޯޅަ ހިފައިގެން ކުރިއަށް ދަނިކޮށް ރިމާހު ފޮނުވާލި ބޯޅަ ކޮރަ ކޮރާ. އޭނަ ކިކި މި ޖައްސާލީ ޝިރުހާންއަށް. އޭނަ ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް. ޝިރުހާން ކުޅުންތެރި ކައިރިން ބީޓުކޮށްލުމަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ. ޝުވައިދު ވަރަށް ބަލާލާފަ ޝިރުހާނަށް މި ޖައްސާލީ އޭނަ ފޮނުވާލި ބޯޅަ. ވަރަށް މަޑުމަޑުން ކީޕަރާ ހަމަ ބޯޅަ ދިޔައީ. މުއާޒް ކައިރިން ބޯޅަ ހިފަން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. ކުޅުންތެރި ކައިރިން ބީޓުކޮށްލުމަށް ފަހު އޭނަ ފޮނުވާލި ބޯޅަ. ރިމާ ފޮނުވާލި މަސައްކަތް ކުރަނީ މައިޝާން. މައިޝާން ކައިރިން ބީޓުކޮށްލުމަށް ފަހު ޝިރުހާން ފޮނުވާލި ބޯޅަ ތޯހިރު ދިފާއު ކުރި. އޭނަ ކައިރިން ބޯޅަ ހޯދަން ތޯހިރު މަސައްކަތް ކުރަނީ. ނައުފަލްއަށް ބޯޅަ ލިބުމާއެކު މިފަހަރު މައިޝާން ނައުފަލަށް ޖައްސާލި. އޭނަ ބޯޅަ އަނބުރާލާފަ ޖެހޭތޯ މަސައްކަތް ކުރަނީ. ގޯލް! ސްޓެލްކޯއިން މިފަހަރު ގޯލް މި ކާމިޔާބު ކުރީ ވިލްފް. ނައުފަލަށް ޖައްސާލި. އޭނަ ބޯޅަ އަނބުރާލާފަ ޖެހޭތޯ މަސައްކަތް ކުރަނީ. ގޯލް! ސްޓެލްކޯއިން މިފަހަރު ގޯލް މި ކާމިޔާބު ކުރީ ވިލްފް. ސްޓެލްކޯ ކުޅުންތެރިން ބޯޅަ ހޯދުމަށް ފަހު ނައުފަލް މިދަނީ ކުރިއަށް. ނައުފަލް ނަޒާމަށް ޖައްސާލި. އޭނަ ހުރަސްކޮށްދިން ސެކަންޑް ޗާންސެއް ތޯހިރު. އަނާނަށް ޖައްސާލި. އަނާނު ކީޕަރު ބީޓުކޮށްލަން މަސައްކަތް ކުރީ. އޭނަ އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. ބޯޅަ ހިފަން ކުރިއަށް ގޮސް ފޮނުވާލި ބޯޅަ މައިޝާންގެ ފައިގަ ޖެހިފަ އަނެއްކާވެސް ބޭރަށް ދިޔަ. ޒައިދާން އޭނަ ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ކީޕަރު ދިފާއު ކުރީ. ރިމާހުއަށް. ރިމާ އަނެއްކާވެސް ޒައިދާނަށް ޖައްސާވޭތޯ މަސައްކަތް ކުރީ. ސްޓެލްކޯގެ ޝިރުހާން ދެމެ މަތި ރައުލްއަށް މި ޖައްސާލި. ރައުލް އޭނަ ފޮނުވާލި ބޯޅަ ގޯލްގެ އަރިމަތި ދަނޑި ކައިރިން ބޭރަށް ދިޔައީ. ޝިރުހާންއަށް. ޝިރުހާން މަތި ފޮނުވާލި ބޯޅަ މިފަހަރު ރައުލް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. އޭނަ ކައިރިން މުއާޒް ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. މިއާއެކު ރައުލް މިވަނީ ފައުލް ކޮށްފަ. އޭނަ ބޯޅަ ހޯދާފަ އޭނަ ކައިރިން ދެ ކުޅުންތެރިން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރީ. އާދެ، މިފަހަރު ސްޓެލްކޯ މަސައްކަތް ކުރަނީ. ޝުވައިދު ކުޅުންތެރިކަން ބީޓުކޮށްލުމަށް ފަހު ފޮނުވާލި ބޯޅަ ގޯލްގެ އަރިމަތިން ބޭރަށް މިދިޔައީ. އޭނަ ޒައިދާން ޖައްސާލި ބޯޅަ އަނެއްކާ ޝިރުހާނަށް. އޭނަ ދެން ޖަހަން މަސައްކަތް ކުރި ބޯޅަ ފައިގަ. ޝުވޭދަށް ޖައްސާލި، އޭނަ ފާރުން ފޮނުވާލި. ޑިފެންޑަރ ފައިގަ ޖެހިފަ އަނެއްކާވެސް ޝުވޭދު ފޮނުވާލި ބޯޅަ ގޯލް! ޝުވޭދަށް ޖައްސާލި، އޭނަ ފާރުން ފޮނުވާލި. ޑިފެންޑަރ ފައިގަ ޖެހިފަ އަނެއްކާވެސް ޝުވޭދު ފޮނުވާލި ބޯޅަ ގޯލް! މެދުތެރެއިން ކުރީގަ އޮތް އަޝްރަފް. މިފަހަރު ވިލްފް ގޯލް. މުއާޒް. މުއާޒް ފޮނުވާލި ބޯޅަ. މުއާޒް ނަގައިދިން ބޯޅަ. ކޯރާ ކޯރާގެ ކީޕަރު ބޯޅަ ހޯދި. ޝިރުހާން ޖައްސާލި ބޯޅަ، ރިމާ ފޮނުވާލި. ރައުލް އަނެއްކާވެސް ސަމީމަށް މުޅި ހުސްކަމެއް، އޭނަ ފޮނުވާލި ބޯޅަ. ސްޓެލްކޯގެ ކީޕަރު ދިފާއު ކުރި. ކޯރާ ކޯރާގެ ކިކިން. ކީޕަރު ގައިގަ ޖެހިފަ ބޭރަށް ދިއުމާއެކު އަނެއްކާ މައިސާން ގޯލްގެ ތެރެއަށް ފޮނުވާލި. ރިމާ ފޮނުވާލި ބޯޅަ މިފަހަރު ކޯރާ ކޯރާގެ ކީޕަރު ދިފާއު ކުރީ ސާހިލް. ޒަމީމް ރައުލްއަށް މި ޖައްސާލި. ރައުލް ދުރުދުރުން ފޮނުވާލި ބޯޅަ. ގޯލާ އަމާޒު ހުސްކޮށް އޮތް ޝުވައިދަށް މި ޖައްސާލި. ޝުވައިދު ފޮނުވާލި ބޯޅަ ކޯރާ ކޯރާގެ ކީޕަރު ދިފާއު ކުރީ. ބޭރަށް. މުއާޒް. މިފަހަރު ސާހިލް ދިފާއު ކުރީ. ރައުލް، ރައުލް ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. އޭނަ ކައިރިން ބޯޅަ ހޯދުމަށް ކުޅުންތެރިން މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ފޮނުވާލި ބޯޅަ ގޯލުގެ އަރިމަތި ދަނޑި ކައިރިން. ޝުވައިދަށް. ޝުވައިދު ވަރަށް ހުސްކޮށް އެ ޝިރުހާނަށް ޖައްސާލޭތޯ މަސައްކަތް ކުރި ނަމަވެސް. ސްޓެލްކޯގެ ކޯނަރ ޝިރުހާން. ދެމަތިން ޒައިދާންއަށް، އޭނަ ނަގައިދިން ބޯޅަ މިދިޔައީ ގޯލް ކުރިމަތިން ހުރަސްވެގެން ބޭރަށް. ރެފްރީގެ ކަށިގަނޑާއެކު ވިލްފް ވަރަށް ބަލާލާފަ ތިރިތިރިން ގޯލްގެ ތެރެއަށް ބޯޅަ މި ވައްދާލި. އަނާން ވަރަށް ބަލާލާފަ މަޑުމަޑުން ގޯލްގެ ކަނަށް ބޯޅަ. ރިމާ ސީދާ މެދަށް ތިރިތިރިން ބޯޅަ. ޒަމީމް ފޮނުވާލި ބޯޅަ ކީޕަރު ގައިގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ވަނީ. ނައުފަލް ވަރަށް ބަލާލާފަ މަޑުމަޑުން ޕްލޭސް މި ހަދާލި. ނިޝާން، ޖޯޒީ ނަމްބަރު 19. އޭނަ ސީދާ މެދަށް ފޮނުވާލި. ސަމާ، އޭނަ ފޮނުވާލި ބޯޅަ ކީޕަރު މި ދިފާއު ކުރީ. އަޝްރަފް، އޭނަ ފޮނުވާލި ބޯޅަ ސީދާ ހުރަސް ދަނޑިމަތިން ބޭރަށް. ސުވައިދު ފޮނުވާލި ބޯޅަ. ކީޕަރ، ރައުލް ފޮނުވާލި ބޯޅަ. ކީޕަރު މި ދިފާއު ކުރީ ސްޓެލްކޯ.